이제 콘서트가 진짜 얼마 남지 않았어. 감기는 거의 다 나았어요. 다행히도. 와. 안녕하세요. 자경나 하이. 잘 지내죠, 자경나? 연락 좀 해요. 지금 열심히 살을 빼고 있고, 콘서트 준비도 잘 되고 있고. 스포 살짝 못 해주냐고요? 스포? 발라드 넘버가 좀 있을 거예요. 발라드 넘버가. 그러니까 요즘 감기 진짜 유행이더라고요. 다들 조심하셔야 돼요, 감기. 전주코 나서 전주 맛있는 거 많으니까 많이 먹고 가요. 알겠습니다. 전주에 뭐가 맛있어요? 전주 뭐가 맛있지? 언제 하냐고? 언제 하냐고? 그걸 아직까지 몰라? 제가 고정까지 해놨는데? 우리 집밥 맛있다고 전주에? 야, 바로 집으로 초대하네. 민서가 전화 좀 받아라. 종득이 형이 말씀하셨는데 네, 되면 받을게요. 부산도 맛있는 거 많아요. 알죠? 부산 맛있는 거 많지. 부산에 또 추천해줄 만한 맛집 같은 게 있어요? 추천해주실 만한 맛집이 있나? 근데 죄송한데 혹시 응원봉 있어요? 실은 응원봉이 이제 다 같이 들어주셔야 되게 그게 있는데, 저희가 응원봉 만들면은 그걸 다 같이 흔들어 주실 그런 분위기의 곡들이 없어요. 범일동 60년 돼지국밥이요, 형? 알겠어. 가야겠다. 아니, 응원봉 만들면은 그 분위기가 나야 되는데, 저기 막 발라드 하고 좀 조용한 노래 하는데 응원봉을 흔들 수가 없잖아요, 그죠? 그때 네가 내게 전해왔던 말 딱 하는데 응원봉 반짝이면서 그럼 좀 그렇잖아요. 그렇지 않아? 그래서 그렇지. 그럼 조용히 흔들면 되지. 근데 생각을 한번 해볼게요. 발라드는 서서히 왔다 갔다 하면 되죠. 안 될 것 같아. 그러니까 내가 그 불빛에 맞춰서 흔들릴 것 같아, 이렇게. 발라드에도 응원봉 흔들어요. 그래요? 우리 곡 엄청 서정적인 곡 많은데? 서정적인 거는 그 응원봉 하기 좀 그렇지 않나? 아니, 빵댕이나 흔들자. 빵댕이 뭐 열심히 되면 흔들어 볼게요. 근데 요즘 제가 뭔가 자꾸 잘 안 흔들더라고요. 그냥 봉이 싫으신 거죠? 아니요, 저 진짜 응원봉 나도 하고 싶어. 근데 그냥 몇 분들만 이렇게 사실 것 같아서 그렇죠. 쿨톤이라 민트색도 잘 어울리네. 감사합니다.
이참에 응원복 만들고 댄스곡도. 저는 댄스곡은 출 생각이 없습니다. 저는 춤을 출 생각이 별로 없어요. 전주 달래나 포차요. 달래나 포차? 오케이. 전주 달래나 포차? 오케이. 얼마나 잘 달래나 봐야겠다. 콘서트 떠나서 멜로망스 응원봉 하나 소장하고 파요. 너무 감사하다. 그런 마음이면은 한번 진짜 진지하게 고민을 해볼게요. 댄스곡 사랑인가봐 있잖아요. 고소당 컴백 안 하나요? 일단 승환이 군대 갔고 그래서 저는 그 노래만 할게요. 좀 봐줘요. 노래만 할게요. 되게 점잖은 공연을 추구한단 말이에요. vs 이번 주가 마지막이네요. 아, 그러게. 콘서트에서 부를 노래 약간 스포해 주신다면요? 몇 년간 콘서트에서 안 했던 노래들이 몇 곡 들어가 있어요. 솔미야 생일 축하해 한 번만 해주세요. 너무 듣고 싶어요. 솔미야 생일 축하해. 너무 축하해. 콘서트 총 몇 곡 불러요? 그것도 뭐 좀 이거 말하면 안 될 것 같은데 말해도 되나? 와서 보세요. 와서 한번 세보세요. 한 곡, 두 곡, 세 곡, 네 곡. 한 6년 전에 응원봉 비슷한 거 있었는데 이사하면서 잃어버렸어요. 근데 응원봉 얘기가 많이 나오는데 진짜 하면은 사실 거예요? 그거를 그러니까 소장하기 위해서? 아름 누나 안녕하세요. 소장하기 위해서 그거를 만들어 달라는 건가? 나 내일 시험인데 오빠 라이브 달달하다. 내일 시험인데 오빠 제 라이브 달달한 지금 내일 시험 성적이 후덜덜 하겠구만. 근데 잘 보셨으면 좋겠다. 대신 잘 좀 만들어줘요. 아니 우리 회사에서 진짜 애써가지고 MD랑 이런 거 만든 거란 말이에요. 좀 마음이 아파. 심지어 나도 그거 다 확인하는데. 이번 콘서트 포스터도 제가 이번에 좀 컨셉추얼하게 우리가 한번 안 나와보는 거 생각해보자 이래가지고 이제 MD 디자인 몇 개 확인했죠. 그래서 좀 뭔가 죄송하기도 하고. 증명사진 굿즈 강추. 증명사진 나중에 한번 만들어 볼게요. 진짜 원하는 사람이 많으면 만들어 볼게요. 오늘 헤어 셀프로 하신 거예요? 이거 그냥 파마한 거지. 파마. 포토카드가 없잖아요. 오빠 얼굴이 필요해요. 그렇구나. 얼굴 한번 얼굴을 좋아하시는 줄 몰랐어요. 얼굴을 좋아하시는지 몰랐어 진짜로. 오빠는 누구 닮았어? 잘생겼어. 저는 잘생긴 편은 아니에요. 저는 잘생긴 편은 아니고 그냥
그냥 노래에 집중하는데 방해가 안 될 정도? 그러니까 내 노래랑 맞는 얼굴 뭐 이런 느낌이지 잘생긴 건 아니에요. 아니 그러니까 얼굴을 그렇게 좋아해 주실 줄 몰랐어요. 그러니까 좋아해 주는 게 아니라 많이 요구를 해 주실 줄 몰랐어요. 좀 뭔가 의미가 있는 그림이나 의미가 담겨 있는 무언가를 되게 좋아해 주실 줄 알았거든요. 근데 다음에는 그 받아들여서 잘 그거 해볼게요. 아 빨개졌다. 잘 받아들여가지고 더 나은 MD랑 그 포토카드도 하고 막 그렇게 해볼게요. 합정동 르파르 와인바 어땠어요, 오빠? 너무 거기 맛있지. 합정동 르파르 가보세요, 여러분. 진짜 맛있어요. 와인 추천도 진짜 잘해주시고. 이마 왜 그래요? 아 방금 간지러워서 긁었더니 그렇게 됐어. 아니 잘생기신 분들 진짜 너무 많아. 진짜 많아 세상에. 그래서 저는 막 잘생긴 편은 아니에요. 인성님도 맛집 기록해두세요? 아니요 기억해둬요. 그러니까 진짜 자주 가는 편이에요 맛집을. 아 맛집이다 하면은 거기만 계속 가. 목소리 짱. 가수니까 가수면 목소리가 좋아야죠. 전 당신이 제일 잘생겼는데. 감사합니다. 오빠 팥붕 슈붕. 예전에 제가 팥을 그렇게 좋아하지 않아서, 팥은 우유랑 같이 먹지 않으면은 그렇게 좋아하지 않았던 것 같아요. 그러다가 슈크림 붕어빵이라는 걸 이제 먹었는데, 어렸을 때 그때는 슈크림 붕어빵이 그렇게 맛있는 거예요. 그래서 이거 물어보면은 팥붕이냐 슈붕이냐 물어보면은 항상 슈크림 붕어빵을 맛있다고 대답을 했었거든요. 근데 지금은 팥붕이. 입맛이 변하나 봐. 20대 초반만 해도 양식이 그렇게 좋았거든요. 물론 지금도 좋아하지만 먹는 거 다 좋아하지. 근데 요즘은 한식이 그렇게 좋다. 청국장도 예전에 잘 못 먹었었는데 청국장 너무 좋아. 팥은 다이옷에 좋아요. 그치, 팥은 그렇죠. 많이 드세요 여러분. 팥. 단발 대 긴머리. 옛날에는 단발이었는데 똑단발. 근데 요즘에는 그냥 뭐 상관없는 것 같아요. 청국장이 그 어렸을 때는 꼬릿꼬릿해가지고 집에 냄새가 막 엄청 심하게 나잖아요. 그래서 어렸을 때는 되게 힘들어 했었어요. 근데 어느샌가 엄청 먹고 있더라, 청국장 나. 웨이브 대 직무. 그냥 잘 어울리는 걸 좋아하는 것 같아요. 오빠가 제일 좋아요. 그냥 좋아요. 저도 좋아요. 감사해요. 요즘 즐겨 드시는 음식은 뭔가요? 근데 살을 빼야 돼가지고 요즘 막 음식을 즐기진 못하고 있어요. 살을 빼야 돼서. 그러니까 콘서트 때 되게 멋있는 모습으로 이제 무대에 보여드리고 싶단 말이에요. 그래서 지금 그냥 계란에 김치? 계란에 김치 자주 먹어요 요즘. 곤약밥 이런 거. 아니 지금도 멋있다니까요.
근데 더 관리하면 더 좋지 않을까? 보는 사람들이? 그죠? 더 관리하고 더 좀 이렇게 뭐라 그래야 되지? 화면에 잘 나올 만큼 좀 빼면은 와주시는 분들이 더 좋아해 주시지 않을까 하는 마음으로 열심히 빼는 거죠. 왕족발 보쌈 먹어요, 오빠. 알겠어요. 장충동 왕족발 보쌈. 장충동 왕족발 보쌈. 이거 보세요. 엄청 봤어, 엄청 봤어. 눈에 렌즈 끼신 건가요? 저는 눈이 나빠서 콘택트 렌즈가 아니지. 그 뭐라 그러죠? 그냥 시력 교정해 주는 거. 그 렌즈를 낍니다. 근데 너무 웃겨, 마랑님. 진짜. 아, 너무 웃겼어. 반지 협찬이냐고요? 아니, 이거 선물 받은 거. 이거 보세요. 장충동 왕족발 보쌈. 아니, 팬분 중에 한 분이 선물해 주셨어요. 근데 너무 재밌으시지 않아요? 그 마랑님? 너무 재밌어. 진짜 오빠는 제 이상형이에요. 감사합니다. 근데 그 노래를 들은 다음에 진짜 족발 먹으러 꽤 다닌 것 같아요. 족발이 엄청 부드러울 것 같아요. 맞아, 족발도 부드러운 게 있고 좀 그런 게 있지. 좀 뭐랄까, 좀 딱딱한 식감의 그 족발들이 있고 엄청 부드럽고 지방이 싹 꿀떡꿀떡 잘 넘어가고 그런 족발이 있는데 그것도 또 취향이 다 다르더라고요. 뭐 좋아하는 그게 취향이 다 있더라고. 명분 좋았네. 명분이 아니라 진짜예요. 진짜 그거 노래 불러가지고 족발 오랜만에 먹은 거예요. 저는 마늘 족발 좋아해요. 마늘 족발도 맛있지. 보통 불족발이랑 그 오리지널이랑 같이 시켜 먹지 않나? 그죠? 승환님 노래 중에 좋아하는 노래 있어요? 너였다면 어떨 것 같아. 그런 미친 날들이 내 하루가 되면 말야. 너도 나만큼 혼자 부서져 본다면 알게 될까. 이 노래도 좋아하고 이바보야 진짜 많이 불러요. 이바보야. 이바보야. 채건아, 민서가 카페인데 너 노래만 나와. 너 옆에 있는 것 같아. 아, 우린 조만간 봐야지, 채건아. 우린 조만간 봅시다. 보고 싶다. 야. 오빠 내일 시험인데 화이팅 해주세요. 화이팅. 결혼해줘. 안 돼요. 요즘엔 뭐하고 지내요? 그냥 콘서트 준비하고 가사 쓰고 뭐
vs 그것도 준비하고 막 이러면서. 오빠 씻으면서 노래 불러요? 저는 잘 부르지 않아요, 노래. 콘서트 처음 가봐요. 서울 콘서트. 그것도 50살. 조심히 오세요, 어머님. 열심히 노래해서 즐겁게 해드리도록 하겠습니다. 와주셔서 감사합니다. 오빠 찬란한 하루 조금만 불러주세요. 사랑에 빠진 요즘 내 모습들이 조금은 어색해. 하루 온종일 너와 보낸 하루에. 좀 너무 소리가 큰가? 소리가 너무 큰 것 같아. 오빠 저 어제 눈썹 정리했어요. 잘하셨어요. 진짜 오빠 덕분에 요즘 진짜 찬란한 매일이에요. 감사합니다. 오빠 사랑니 뽑을 때 어떠셨어요? 저는 부어서 계속 굶었어요. 저는 사랑니 안 뽑았어요 아직. 축가랑 제일 잘 어울리는 곡이 뭐라고 생각하시나요? 선물 아닐까? 선물 잘 어울릴 것 같은데. 찬란한 하루 뮤비 너무 예뻐요. 감사합니다. 밑에 할머니 올라오시는 거 아니에요? 할머니 주무셔야죠. 그러니까 좀 조용히 할게요. 좀 조용히 해야겠다 진짜. 오빠 사쿠란부 보여줘. 거절할게요. 저랑 노래 배틀 뜨실래요? 아니 상관은 없는데 좀 하시나봐요. 하자 노래 배틀. 손에 든 거 뭐예요? 대한민국 여권입니다. 어쩌다 추게 된 거예요 사쿠란부. 추래요. 어떻게 추야지. 오빠랑 결혼하는 방법 알려주세요. 일단 마음이 잘 맞아야지. 내 눈에 띄어야 되고 나도 반대편 사람 마음에 들어야 되고. 그러다가 뭐 마음 맞으면은 이 사람하고 평생 했으면 좋겠다 서로 이렇게 느낌이 오면 프로포즈하고 결혼하겠지. 콘서트 어디서 해요? 콘서트 부산에서 해요. 이번에 부산에서 시작. 김민석 티야? 네. 근데 그렇게 티는 아니에요. 그렇게 티는 아닙니다. 그 VS에서 이제 편집이 살짝 제가 로봇처럼 돼가지고 많은 분들이 오해하시는데 그렇게 티는 아니에요. MBTI 뭐예요? MBTI는 INTP입니다. 열 15살 차이 어떻게 생각하시나요? 15살 차이면 지금 몇 살이야? 18? 어떻게 생각하냐고. 그냥 15살 차이? 그냥 오 젊다 어리다 막 이렇게 생각하죠. 내가 본 사람 중에 제일 대문자 티. 그렇게 티는 아니에요 진짜. 이제 다이어트는 끝? 다이어트는 계속 하고 있고 지금 좀 뭐랄까, 지금 준비하고 있는 솔로 앨범이 살짝
뭐라 그래야 될까? 나긋나긋 발라드, 서정적이고 좀 발라드 앨범이에요. 그래서 최대한 빼보려고. 발라드에 좀 집중하시기 좋으라고. 오빠 슬픈 영화 보고 울긴 하나요? 그럼요. 저도 울죠. 저 그거 뭐지? 우리들의 블루스 이병헌 선배님이랑 이제 김혜자 선배님이랑 그 이병헌 선배님이 오열하시는 부분 있잖아요. 아, 그거 너무 울었어, 진짜. 헬스장에서 보다가 울었어. 진짜 제 이름 한 번만 언급 좀. 지은아. 민서가 이번 앨범 데스메탈 좋더라. 아, 그걸 말하면 어떡해. 데스메탈 하는 걸. 안종재 미쳤네. 오빠 시험 잘 봐 해주실 수 있나요? 소심하게 가봅니다. 시험 잘 봐. 잘 볼 수 있다. 화이팅. 목소리 진짜 좋은 거 알아요? 뭐 가수니까 목소리 좋게 해야죠. 좋게 들어주셔서 진짜 감사하죠. 목소리가 막, 제 목소리가 아시다시피 이제 호불호가 좀 있잖아요. 저도 댓글 같은 거 다 보거든요. 개인적으로 포동한 스타일 좋아해서 다이어트 많이 하지 마세요. 근데 좀 이렇게 마르면은 되게 보기 괜찮아집니다. 괜찮아져요. 좀 우석이가 인정해줬어. 목 관리 비법 있나요? 물 많이 마시면 되죠. 이제 곧 성인 되는데 뭘 해야 나중에 후회를 안 할까요? 뭔가 책임질 수 있는 선택을 해왔던 것 같아요. 제가 후회를 많이 안 하게 된 게 진짜 운이 좋은 케이스이기도 하지만 책임질 수 있는 선택을 하고, 그리고 그거 내 선택에 대한 책임은 내가 온전히 진다, 이 마음으로 진중하게 선택해왔던 것 같아. 민석 오빠 마르면 존잘, 물론 지금도 괜찮아요. 뷰나? 그러니까 마르면 다 좋아하실걸요? 더 몰입하실 수 있지 않을까? 더. 멘탈 관리 비법은? 뭐 이럴 수도 있고 저럴 수도 있지. 나 할 일에 최선을 다하자, 뭐 이렇게. 언제 말라요? 아, 그러게. 나 진짜 언제 말라보냐. 나도 말라보고 싶다. 저도 말라보고 싶어요. 잘생긴 비법은? 잘생기지 않았다니까요. 오빠 소리야 일어나 한 번만요. 소리야 일어나. 오빠 라방 언제 하는 거예요? 그냥 하고 싶을 때 합니다. 오빠 모델 할 거 아니니까 마르진 마라. 아, 그러니까 그렇게 마를 수는 없어. 내가 그렇게 마를 수는 없습니다. 어제는 제가 이제 부모님을 또 뵈러 가야 돼가지고 이제 다음에 또 인사드릴게요. 안녕.